各位聽眾，歡迎來邊嚟學見一節目，今日只人係翕我小英，然後我就出名。當然就出名硬嘅都知喲。不但我唔知2011年對邊嚟嘅時候唔知硬啊嗬。即係頂到我一年對去是出報紙嘛，所以較硬淡薄。然後第二週對去冇人知。我那好可能出電視機啊，知道？對，硬個不咁樣。越嚟越硬。拿硬掉。了OK， 好教兩介紹一先。這禮拜我未講嘅話題是講翕小影啦，大人應該本是有甚點度講嘅嘛。頂到嘅時陣就翕小影，當劍家人翕小影舊家當劍見下子，較濟人翕小影，每時特啲嘅 handphone 嚟翕小影啊當劍，所以特別每個人有蝦米物件好講嘅咯。但我被請人一個特別嘅變成講好啦好，維娃個啲哦，對嘢下維娃對嘢。所以我等尾請呢，我特別介紹我特別嘉賓先。我特別嘉賓呢就是小樂咯，對嚟你罵嚟哦，你罵咩路啊小樂？冇。安怎你阿媽個冇困你罵別咩路啊？冇得多。佢咩變聲嚟咩啫？呢唔是海南話咩？我同你冇咯。困人得講啊，海南話。會。你那邊冇會。那麼低呀？那個來沒有會？嚇到我叫別人了。係咪聲嚟？你睇下 robot 嘅聲嚟。冇啦，你頭先嘅聲嚇到我叫別人了。哦，你叫別人是出來？你放出來咩？你聲？對啊，我劈啲邊層嘛。就住到呢邊啊，真係個人嘅，唔是呢個幾隻人啊？我係 staff 啦。我一個啊嘛，我破病。哎呦！要聽唔明白我講福建話。你慢慢學啦。要點樣隨時看我啊？點樣看我佢點樣笑。你看我看伊頭都甲你笑，小驚咁。小驚 OK，咱講翕小影。你尖地佢啲跳起來。等我去試下試啊。我是做，若是講人聽無講只久嘅人咧，人就唔知講小樂是會罵，特別一定到錄音嘅時候，一定到時係是錄音嘅。聽時伊就講我別講罵對來就會走咧，所以我特別創啲嘅嘛。你當然你罵個 phone 咯，你罵幾時 phone 咯 ？Last time 條落。冇得 still 有咯，就係咁貴。就係當然就係咁貴啊。Before 你 call 我時，依家 call 我。你你計講你俾佢邊咧學嘅錄音喎？冇計講。你冇解聽咩？有啦。要聽，特別唔知網絡啊。要聽。要聽。伊知有落是唔是哦？唔知。今日聽到咧，字你聲呢？因為我境外聽嘅有話嘅，我就冇境外聽咯。哎呦，笑死啊！哎呦，八戒是嚇，佢就我諗話Facebook 嘅鄧仲文嗰邊曉曬嗰邊嘅嘛。咁我哋當時講過八十萬諗大啲喺你萬山嗰邊嘅咯。對。等我上條喺海聽，特別我上下你 episode 我有參加，所以我唔夠海聽，我喺嗰邊。你搞我笑啊！你有咯？哎呦，笑死啊！我見人講維維話都對嚟，維維話我係講淡薄物件。等我別開始時，你別講咩先報告啫。報告啫，就是講頭先頂一禮拜講過嘅物件咯。對，係咪？那這禮拜若是講你冇聽過頂一禮拜講嘅呢，就是講你咱有拍水愛做一個廣播劇。然後我廣播劇就是成個 radio drama 呢。drama
อันนี้คนเดียวแล้วแต่พี่เราสิยองเป็นนั่งหอกแกนไว้แล้ว所以ว่า當嘅ไอ collect อันนี้就是50年代到60年代70年代อันนี้คนน่ะสิ嘅迄個地方啊，แล้ว歌數啊，แล้ว若是講住學provide 安怎講啊？提供即係歌數呢提供歌數提供啊，歌數呢第四寫 email 啊，無就是去邊咧學緊嘅邊呢，就是寫你嘅歌數。話咪出嚟，แล้วพอว่าหลังตัด idea พูดตัวจีพาจีซีมิวนี่มาหิบลิสแล้วนี่แล้วเราสิ講 so ว่าหลัง用佢哋個數嚟寫 script 啊，無呢就是at least ว่าหลัง會再講哦，last time 即係頂到係有安尼款嘅地方嘅名啊，แล้วเรา會使寫較好嘅 script 啦，安尼款啊，แล้ว嗰時若是講嚟。N 嚟講呢嗬，你諗不如使，若是講有興趣愛做者參做者，做小嚟 N 呢，不如使email 學我人咯，安尼款，嗱是去 Facebook，不如使去 Facebook 教我講 email 學我不如使咯。了，安尼款。你若是講啷住背有成個講啷，有你成個都買尋來落嘛，特別你再講你嘅年代，你捌經驗過50年代、60年代、70年代呢事嘅物件呢，你會使成個 email 學我是 email 學微微話呢是我人會利用你來教人做 research 咯，若是我要吹物件，把到尾看講60年代時有蝦米物件出名啊，是大陸會出名 shopping 啊，大陸會是你會使教人講者，所以我計會明白咯，人哋係希望未出事噶嘛。對，所以好啦，咱個聽講有幾個時代，安尼款嘅年代，有咯，阿篤咯，阿篤之類，日本老姨日本老姨阿篤呢，特別攏有你唔是，我冇娘娘話罵咯，你就唔話本來就時講，有當時唔是你家己呢，你再講你爸母嚇，你再講你爸母有經驗過下一年代嚇，你使成個講 volunteer 講 ，OK， 我是阿 John。咪叫 John， 我係昂母娘娘甲我即個我爸名咩啊？昂爹爸爸會使下互人淡薄 information 嚟看咯。對。當然你會知你關係當中半啱物件，我爸我知。因為知講到落去當中半啱，到落去 swimming club 會有特別樣做咩物件。我媽甲我講樣定到時候，個早唔知60年代時候，因為去 swimming club 嘅樓頂跳舞嘅你就跳喺個 ballroom dancing 嚟看。對，所以就係講佢哋全世界啊，出外門啊，你講啲物件啊。嗱，是講你再講你爸母還是你嘅講媽呢？有經驗過呢？你使去搞 volunteer 咧，是我能隨到每看你有在咩消息咧，或者睇 information 咧，寫咗一個 drama 係咯，做戲 radio 戲。แล้ว講起做戲，翕小影。定到嗰扎翕小影嘅時，攞乜住啦，乜去小影房翕小影過。貼 IC 嘅小影咯，去翕定期小影嘅事啊，document 啊嘛 ，last time 嗌嘛。哦，對，對要翕all back 我叫我定期。你定期小影咯，我聽人講定期小影。定期小影浪一句捌掉去一人講啊，為爸爸你去翕定期小影時，你過記你去北海搭一架翕喎。我厝外口就有嗰路成店3間啊。你喺時期咪 photostat 那邊，但係做咩事小影就有 photostat 咧嗬？Hello 嚇，唔知你。Because you 只有 photo 是吧？photostat 嘅 photo。道理嘅咩？有啊。แล้ว翕我白小影แล้วอันนี้咯。แล้วลอง別人咧，別人ลอง叫ลอง翕小影去小影房翕小影嘅經驗咯。Hello John 啊，我是臭豆啦嚇。我是俾妹女啊，人佢未代表是講，人去學人翕小影，還是人去教人翕小影？當叫我講會使本，特別當叫我人講條確定嘅時，我就講去把你翕小人翕小影是本會使，特別當叫嘅時，我是未講你成個家己做定期時，讓去翕小影啊，去小影房去翕小影嘅可能。有咯，
先往翕相應嘅時是成日做定期條咯，去喺商店厝嘅翕學白啊，你看咯。แล้ว after that 貴啊嗬，就是去翕食嘅嘛，較濟嘛是去美娜會翕嘅。哦，美娜對，不知道啲久了。伊頭家個往食食嘅。哦，美娜我知那邊水是鳥曬嘛？對。伊迄邊位啊，I think 當個當金我唔知伊個有調啦，成間有啊，估啦嘛，個有調嗬，成間有啊，伊頭家唔知有調，我唔知咯。啊，so 了呢貴啊呢嗬是，什麼時候我解呢食嘅？因為我是翕小影嘅人嚟咯。哦，我是家人翕小影嘅，我都是小影書。對，我是小影書 ，and then 我個家人翕 video 個。是1970幾年80年時正流行 video 嘅話，喺個 TV 去 set 啊，你睇下。咁我嗰邊咧啊，正出名嘅咋，林長耀我本講 Dr. Lim 啊，你使閃淡薄啊，你炸呀哇，你啊，迄個時正興嘛。真正興，我怪出名嘅嗰邊位，因為無一個 photographer 是查某嘅，是我迄個時無10幾歲呢。哦，我翕人投影、人死啦，人着火燒啦，人做功德啦，我翕真正濟咯。哦，出名。我嗰邊應該是比較出名嘅啊哈。咁我翕小影啦，而迄個媽咪呀啦，伊使講，actually 是講叫媽咪呀嘅小影機啊，我去學堂。我教我爸啦，我去學堂個人翕佢哋畢業典禮6年級喎，group 嘅我翕人翻嚟公民總校啦，一些แล้ว我個會記下我實翕這些嘅時我有去學咯，你知翕好等我跑馬步跑馬場，中學啦翕冇中學。邊啊？翕好中學對，迄邊啊有一個叫人人講嗰啲橋，有啲橋，你橋有印象哦。迄邊有一間厝囝嚇是檳城攝影學會來嘅。哦。你當今有啲無啲，我是唔知啊 ，because already 過咗30年啊嘛。我嗰邊嘅學過小影。寫過小影，跟了就變為學嘅。แล้ว我到啲 international 哈，我個記到一個獎嘅。哇，講下。啊，你獎哈真正特別，因為我到啲阿毛花會當隻馬騮山即係阿毛花會啦。阿毛花會對。嚇，แล้ว阿毛花會，伊迄邊嘅時候落浪哈，是會使行至一個像是waterfall，佢是細粒，waterfall 唔是正大啦。แล้ว迄邊有嗰啲像啊叫咩海棠花啦，你講㗎。我記得說啊，แล้ว我迄邊嘅檳城攝影學會伊嘅一個像啊主席哈，伊講你行去比賽咯，你甲我行去啊，我賺一個獎嚟。哇！是國際啊，迄時我無講唔知10幾歲是20歲哦，是歐白還是有食嘅？有食嘅 slide。哦，翕 slide。唔是小影，是 slide。slide。如果有你小影啊？冇啲啦，我哋估啦，因為我在邊咧嘅去吉隆坡啦哈。แล้ว我食這物件係是8本貴先，一食這物件唔知走去到落雨就係用。miss 佢啊，唔知走去到落雨。แล้ว個一個真係 interesting 嘅，就講。我過去翕 naked 嘅小影啦。哦 ，naked 呀，會話嘛 ？naked 係。迄個時候，我就我印象內邊啦嚇，我會記迄個時候，規個 photographer 內邊迄邊嘅人啊，干啊，我一個查某囡仔。哦。干了是老直嘅啫，無查某嘅就我真查某娘你知。แล้ว我是對外拍去嘅，แล้ว伊人嚇，you know 嗰啲Rasa啦，hotel啦，啦，並為一隻隻嚟按摩嚇，有時去比賽嘛，所以有時嚇，伊係學到累啊。哦，落去累啊是。係落去累嚇，我係這物件，我唔知講伊人是安怎去 go through 一個人，啊伊人嚇會使出去，嚇邊有一個叫做走 scramble 嘅所在叫。我知對面，伊到底啲海記嘅對面落過去對面嘅嘢。一隻淡薄山巴我知。你叫咩天？咩南天門啊？係咩啊？
哈，對，那邊就是瀑布啊，對，南天門對。一次那邊嚟下，一頭玫瑰個了你知哦。哦。頭行翕你知哦，一個真海裏。sorry 啊，我這就冇講錯咯物件哈。啊，不要緊。你阿冇查某，因為拎隻長嘅嘛。冇掛拎。所以係個橋得特別水嘅，你知哦。嗰時候我就問你，我未曉看物件，你知哦。啊。我真奇怪哦。係咪數是安尼款你知哦？你係講未來，你等個太快啊！有爸爸講，我叫這個去搜係你個水就冇得。有嘢搜係拎嘅嘢咩 ？Yes， 搜係一拎特別強，你知哦。哦。你看下這啊嚇，因為開始我十幾歲呢，我比較驚笑。我嘛是我嘛蒙查查，叫我翕我嘛翕。所以。當我想到最後，太 interesting 嘅。然後這當佢無攤，然後in 馬來亞檳城啦，你別使貼，你看你物件嘛 illegal 嘛，貼咗你係嘛大家就去這家姑嘅，你知哦。哦。對。話當話，嗰兩本別使你嘅呢嚇。嚇？當話本別使啊？話別使，我嚟 college 啊。別使冇。哦。跳落咧，跳落不我叫冇帶啊，唔是冇帶，就 naked 啊。一啲冇帶啊，冇啊，有，是偷個了，特別呢，伊是徛條呢，冇好多翕個條平到啲，no，伊是偷個了。冇 X， 冇講係咯 XXX 啦，啊冇看啊冇看到薄薄啦，看到咧邊個佢卡吹呢？我讓佢翕啊，咧樣翕啊，有個別係亂寫都可能掠掉嘛，翕到啲你 photography society 嗰邊自己寫咯。哦。見我哋係我當佢想到對下，哇！我把30年前嘅事啊咯，我30年前讀完，可能唔正咯。特別係你是卡 I mean 卡 serious photography nude photography 唔是講成日 porn 嚟嘛？唔是 porn， 別使，because 都是 Islamic country 嘛。哦。係 Muslim country 唔好咯，都是條掠嘅，會去接客股嘅咯。哎呦，是你話不到對是唔敢翕啊咯。咗都咪可能滯個講 OK 啦。哎呀，我特登對是我俾翕魚娃娃係嘛？是真正嘅哈，特別是看咩事啊，你別使個圖啊，就講，因為我早起嘛，因為早起會換個水嘛，就早起話啦，都落雨過了啊 ，the next day 都翕會使個水嘛，對唔對？無呢就頭昏啊。啊，較清嘅，較清，耶，空氣較清。一杯光面嘅水喎。嗯。都等我想一下，哇，真係 interesting 咯，你就講係咪？出名咯。我咯，冇能就係煤礦。你咧就係煤礦啦。你到底啊，何時係咪年代那時啊？可能嘅時候應該是有食嘅啲。如果嗰時出事那時，嘅時候應該有食嘅喎。哦。啊，我係年代其實有食一轉。我係年代時候應該 already 其實有時都翕了嘛。有食。係咧就有食嘅咯嚇。แล้วบุแล้วฮัลโหลลูก講แล้ว轉變嘅年代唔知是第時嗬？我看，當我去看我笑，我特別你看冇得到嘅，因為你有食嘅效應出嘅時候，佢冇隔離人有食嘅 film 過你就，你對等你卡辦嘢嘅時。講啊！我是會記講啊，定估差唔多1960幾年嘅事，我看到我係個啊，伊人嘅小英啊，伊人就係家己嗰啲小英店嘅嗰啲studio 啊嚟講啊，去翕了嗬，了伊人就係擺 pose 都就係。Hello， 40個度。你等陣，攞那時看到 video 啦，我等於做，特啲 video。係到伊特別係伊手。到一邊嘅，為人哋講做一邊啊，你講你報啫喎，即係一直冇事咩喎？你可以報的，你可以報。攞掛掉，到啲 studio 我有掛，咁樣掛，又唔是 studio，叫你 camera 掛。
阿爹喎，แล้วก็有一項吼，我甲你講啦，但係 actually 啊吼，就真正玩咗就有我係媽教人啊時啊，吼小英都有食嘅嘢。你媽教人嘅時小英有食啊？我用刷你啊，用刷你啊，用手刷你啊，刷嘅，對，伊成翕出來吼。前黑白咧吼，咧伊人用水刷來刷的嗰種。哦，伊特別嘅水刷，我爸係有刷的啊。嚇，伊刷了吼就變做有色嘅小英咧喎，呢。對，我爸頂到教我嘅厝有一條樣教英嘅小英是黑白嘛，特別我爸刷係有色去。嚇，對咯。我冇聽過，我就我聽過咧，很刷小英嘅。啊，之前唔知喎，佢哋臭豆。嚇？你捌講嘅無食嘅小英，你用手嘅刷嘅 paintbrush 嚟刷伊嘅小英嘅。無，因為我嘅點上時下，你看我嘅點上翕小英是 already 有食嘅啦，有 video，所以我嘅年代可能我看無到迄個黑白嘅物件咯。但我再講啦，我人只暑假翕是燒黑白咯，因為黑白就 lasting 嘅嘛，你燒真正係大漢咯，就係。嚇，梗係，咱都有食嘅小英吼，咱有嚟小英啊，有食嘅，佫有桂面啊，佫有粗面啊。所以粗面嘅呢，你燒真係貴；桂面嘅呢，你燒袂貴，因為 fingerprint 晒嘅咧都接咗嚇。所以粗面抓呢特別貴嘅，你就係，if you say 粗面嘅抓啦，確實真貴嘅。如果是說桂面嘅抓呢，伊就確實真平嘅。做咩所謂講嘅咧？因為 from 美那嘅頭家嗬，可能會入去伊個暗房嚟寫上一個一家話人咯。哦。本身是個翕小英啊，如果我們啲美那頭家就係去 studio 嘛 ，studio 人個是擺好時學路咧嘛，學路來嘅。比你以前係去 outdoor，because outdoor 咪個 natural 嘛。natural like a sweet。嚇，所以伊真係熟㗎，因為到啲 studio 伊是真 perfect 嘅啦，伊蝦米本會曉嘅。But in the outdoor 呢，伊本就有興趣要去 catching 下咧 outdoor 嘅物件啦，伊嘅 natural things 啊 lighting 啦，有時講嗱梅啊啦，下咧叫咩蜻蜓啊，嗰啲物件啦，你到啲 indoor 見唔到嘅嘛，對唔對？對。咧梅啊無久了，伊人真點人本身厲害咋，伊拉就去新年哦。叫佢哋驚晒加了去按摩行去啦，係咪所？natural 講嘅了嘛，你叫。對。出國境。我當佢想到，去國境去咯，我不早往去 video 不是去國境嘅，等於多出停低 boring 嘛，所以去國境啦，你看咯，所以你看你咪較值錢咯。少。較值錢。因為我咪讓一記讓頭擺用嘅 camera 是安怎嘅，我咪你個少年你看。即個呢，德國你會記得頭擺用嘅 camera 是安怎嘅？攝影機。film 嘅講話，安怎款呢？佢你叫咩票啊？Canon 嘅。Canon。Canon 嘅。特別係 film 嘅啦。對。沙關是嗰種SLR。咩倒掛？咩倒掛？沙瓜相機啊，沙瓜相機是無通調嘢行，無通調嘢lense嗰種啊，特別是係 film 嘅啊。唔是，A 橋啦。你攞係你 film 你特別是個買 film 上面票嘅，高度啊，負度。我嗰隻攞票就出名啦。高度嘅負度攞票。負嘟。你會記你特別就 stress 啊！你係你 film 嘅事啊，就 stress 喎。你會 load 你 film 嘅事啊，就 stress。我其實講係唔對啊！嗬，我特別我真係驚，就是講你加，你係用手加嘛，當機會你少年機唔知啊。你特別你將手柄，你用你揸你講嚇，你用你揸你講係哦，安尼塞隻一機成啊 shit 一件拖出來，然後你塞隻是一加貴險嚇，你翕一看個加就翕一個一加隻可能。แล้วลองอีกกี่แล้ว講下มี經驗翕一種，定當會話你咪翕用過呢攝影機哦。個仔用 film 咩嚇？
有通challenge 啊，冇照誒 film 嘅用 film 嘅冇照安裝啊攝影機啦。用 film 嘅啊，用 film 嘅誒有啊。你就自己錄你特別有一排啲線你用時你下隻起，你冚嘅自己自己接自己錄了。嚇，特別我是用佢哋，我同你講下我翕照影嘅年代是，我應該我頭一檔翕照影啊，拿照影機來翕啦嗬，是1997年嘅事。哦，我咧估哦。對，我有你買照影機嚇，照影機。特別這是你家己嘅啦，你買是，但你冇想講用你厝嘅咩？用時你厝嘅人用嘅。厝嘅人啊，厝嘅人，我嘅 uncle， 我嘅侄母，伊特別伊是迄種 professional 嘅相機啦，相機嚟嘅。哦。迄種會調lense啊咩啊，伊咪嗱係學你當。我同你講，翕照影嘅人啊，冇 miss 㗎人。幫嘅 camera 嘅。幫嘅 camera 嘅。係啦，成日幫嘅人照呢，係呢。唔係學你當嘅。你覺得唔教得當？特別當嘅時候播啦，嚇你哋。你我每當你會記緊定到嗰陣會記定到時候，你俾翕出有 flash 嘅時候，然後你個俾彈仔可以揸出隻聲嘅。對。鼓啊，個鼓啊。嚇，葡萄枝講。แล้วแต่กับกูแต่แล้วดังสิลูกปังแล้วโบทีเดียวหรอแล้วการแล้วยังเนี่ยตุลาโนอยู่เดียวสิบเช้าอย่างเงี้ยบ่有陣時伊食，伊唔是伊食咗，伊食你等係時伊食咪變咗成硬咧，變咗尷尬，變咗青就使醃咧嚇。แล้วอีจิ๊กอะไรเงี้ย啊，是咧炒糊呢，炒糊你會記你定到翕照影係時老國仔係 film 嘅攝影機哦。炒好個屌，炒曉樂呢曉樂，誒，係咪？追，係曉樂講下多聲不？曉樂，哦，佢當時用我買佢哋 Kodak camera 啊，放 film 哦，然film 有時貴機啊，貴機我唔知啊，你翕出來哦，伊嗰個 expose 㗎了誒，就食㗎呀。咁嘅咧哦，特別我就講啊，當今啊嗬，安尼款 export 嘅攝影是一個藝術嚟嘅，有啲啊，你用這個係咪啊嗬？iPhone 嘅 camera 嗬，伊上面是吊鋼愛做安尼款嘅，照食可以啊，對，係啦，曉樂你講，有當時用佢哋 camera 咧特別你翕了一條對面特別轉了，上咧夾一聲後，佢再another shot 咧嘛嗬。覺得 camera 可能特別話，如果是用 digital SLR 啦。for myself。แล้วลองอีกกี่講定到時你攝影後你翕了一款嘅時候，你特別曉轉到對假到對啊，不是你開起來是撩人嘅咯。哇！你驚啊你！我就是驚咯，葡萄枝，我就是驚，但係就亂嚟翕攝影，我驚講我亂呢幾款。對，他哋哇咧，那是做唔好，死咗就咩？係啦，有時我剛聽一道啊，我到底我記咗時候，我是 Catholic 嘛，所以我定到時是有頭一道 receive 你 Holy Communion 嘅時啦，但係我唔知我講咩事唔要緊啦。呢時我咪是大日子，可能咧就翕攝影咧，我叫我cousin 樣錄你攝影機嘛，你錄冇好時候變咗一部假咯就，一部假掉你就你 progress 頭前嘅時，伊無假掉嘅時候，伊 film 無行掉啊，所以翕幾款嘅了，幾日翕嘅了嚇，無嘅啦，無行掉，完全，定掉無嘅啦翕，計亂咧，係咯，阿摩就是，所以我變咗有一條攝影咧，我人參 group 嘅 picture 甲別人嘅有一條攝影咧。แล้วว่าจะเกียร์ว่าจะรู้เนี่ยแต่ว่าถ้าจะต้องขี้เขาว่าจะเกียร์ก็อยู่ make sure เขาอยู่เกียร์อ๋ออี number ของสิตินตังกันมาลูกขอได้ก้าสิ number ตินตังแล้วของสิที่ feel 到卡眼啊卡眼嘅時就是掉啊小眼個唔掉啊小眼掉看時加就佢動氣啊動氣時就是撩人呢你下你講卡興翕就這掉誒小英
講下，會話嘛 ？film 我講嘅當 film 嘅效應啦，你看就是買就一條嘅效應。3粒呀。3粒對，3粒個入市啊，是唔是入市？啊，入市3粒嘅嘛。入市3粒個較少嘅，冇啊，唔知12嘅做咩10啊。tapi baru kan sisi samlak lah. 當然個有咩？當然個人買 film 咩？哦，baru ko buko. 12貴啊！俾嚟啊12貴，John 12貴入市個bằng幾淡薄，3粒個bằng幾3粒，嗱就講類後接 film 嚟講嚇，你計翕到38或者40點嘅。對。我諗if you professional 嚟接類 film 嗬，你計翕幾多點起來嘛？對。you know 30粒啦，特別你 maybe 翕到40點去啊，你或者寫你就彈4點啦嘛，對。特別攞有成個阿妹時，成個背撩嘅時，特別我只驚講，往時成日較要緊，你咪叫你特別中嘅時就翕，你問等下36點嘅翕，往時你小眼嘅時啊，一攰被攰先攞掉塌咗隻啊。應該備，我唔知啦，我頭到收音機時就是嘅面落打咧就會使換 lens 嘅，你講收音機。我這是成個往時你硬來，你36點翕咧嚇，後尾時哎呦，你加一件一半啊，你知哦，嚇你玩一半啊。你翕個了，陣時候別歪呢一開掉了誒，所以你唔計就講，但是覺得硬佢啲動意咯，動意嘅，動意都就了靚咯。誒，特別你使嘅去收音點樣搞到笑你，因為使嘅。樣我冇把笑你收音機過。哦，我都梗係教你咯，梗係厲害呢。你使中咯，嚇有經理 camera， 我當邊你做嘅3個月工嘅啊。哦。笑你收音機。特別人唔知嗰個調啊，唔知啊，真久了勁點。哦，我當應該少啲聲啥，因為做咩事有時我成日簡單嘅，你自己要做下就聲就，如果成日去可能做貴，一算都真貴嘅。係啦 service。一算都真貴嚇，แล้ว我人喺邊喺叫人呢時參我人就係翕相喺本，所以我去學工嘅，成日去學淡薄係你簡單嘅物件咯。嚇，我淡薄講會係拋 camera 淡薄啊。一切啊，笑啲可能淡薄，你可能，所以ลูกค้าจะ interesting 嘅จ้ะลูกค้าลูก翕相影，แล้วลูกก็要去學笑啲相機，แล้วลูกก็去學按照去翕 video，特別當今嘅相機嗬，我真後大咯，我怎樣用嘅相機我未曉用，因為你是古早假期安尼大定嘛，所以用當今嘅啊，因為都看我怎用 iPhone 4。我都未用伊個收音機嚟翕相影咋？做咩做未開？我講你我後大啦，我就咁講，因為我當時做古早我是阿無教影，查某囡仔就用先去學，佢咪當時特別過境過厝個面，所以你別去，安尼我點知就做工嚇，所以你未曉去做我哋物件個了嘛？有見到你叫你驚㗎？唉，伊台你都做，如果你冇煩我啊！是一樣攞你 iPhone 4就你 iPhone 每一隻樣本未有用，我本未有用。你攞個叫用 iPhone 咯？我用 BB。我用BlackBerry。哦 ，BlackBerry。我用BlackBerry 嚇。你每你驚看啦，你每你驚看伊在伊在你 film 嘅 photography 哦 ，because 你用 film 過。你知咩事？我驚 Brandon 嚇，伊是嗰時我去翕相嘅咧，伊半去學都知哦。哦。伊學2年就，伊就講我古早時安尼看呢，所以伊半去學等學2年都知哦。伊本有興趣嘛，所以有陣時伊成日是 text 咯，啲 email 甚至嚟啫，每看都因為伊看到佢那個攝影到啲即係 Facebook 會真水嘛，伊咪每晚做翕嘛。哦，哇！所以你用 iPhone 嘛，你伊本用 iPhone 嘛，所以咪每錄會得一點。我唔知啊，我唔知到一隻，伊家看到聲音真水咧，伊咪就講在翕。highway 位嘅，講到啲 highway 位都翕嗰啲 Facebook 位啊。balloon 啊，something like that。哦，對嚇，對到我哋 hot air balloon 咧嚇。嚇，แล้ว伊看到咧，咧伊會 maybe 都多車吧，所以伊未講得到路嘛，แล้วก็未大出。哦，我記。
我會記，因為我是到底，我原來是到底車，我那換條車嚇，我到底無你換車去，唔知 meeting 嘅啥物，到底幫我孫仔了時我去 meeting，了嗰時換車嗰一半時看到伊個 balloon 到底我車，highway 入邊鋪過嘛，所以我看咩一頭到底我 iPhone 呢一頭舉出來翕嘅，你看啊，特別我對那時我有特。我對那時我 adjust 伊個 angle，because 就冇歪嘛 ，because 我到車我冇注意看，所以情況翕啊，แล้ว對那時我超隻咯。哦，對，所以嗰個哎呀，just 講路嘅啫，成未請教路安全，就因為當時我未解啊嘛，因為就你可能是你有我未曉嘛。哦。早我用嘅是老講嘅物件，當時你咪測字我未曉嘅啊，所以有時我講妹我講 sorry 嚇，如果你唔係以前識影相嘅咩？我講而家我唔識嘛。tapi si ne lu na si adapt to le si ne technology ha ayo tong kim hip sa ing ko ka eng la ka man se แล้วตองกินบนมันเต็มเสียงแล้วตองกิน是煮飯婆多嘛煮飯婆บนมันเต็มเสียงจ้ากับ you know 這是沒有關係因為你จ้า點聲你夾個這點聲來做當กินโบ嘛對所以我講是嗱แล้ว睇睇你實轉去講你較新嘅小英文啦當叫但係我個話你個隻新嘅嘅邊嚟參加啊我因為做波波昂波波啊是咩波波昂啊分享咩咩啊John 啊嚇喂 John 我係你講下我係你講我講 about the scene 嘅即係我嚇你學你驚嚇學你驚講好好我學我驚講嚇 OK 你啊我隻新嘅聽眾是唔是名叫波波昂波波桑 Hello 波波桑啊波波嘅歌係有冇聽到 Hello 新嘅聽眾新嘅聽眾我真你啊，9年嘅聽眾啊，唔是 Lu Brandon， 唔是另外一個。誒，特別 Brandon 你阿冇名，你即個福建名咩？福建名我唔要講咯。你上好人叫你，頂到時我等人叫你化名叫咩呢？化名啊，冇化名啊。冇你嘛？叫你嘛，後你就化名，你嘛你搞夾。你上係。你話名。我等你上電話咯。嚇好，誒特別阿 V 話我係一間 offer 你啊，伊無聲喎。Hello。啊喂。Hello。嚇你名咩？你名波波啊？我叫波波。你名波波係先你聽講。波波昂啊。波波昂，你冚你 live 嘅聲去哦。聽到。聽到，我聽到，你 live 聲都未冚去。你叫波波昂啊？波波昂，你聽邊個學見聽落句？我已經聽差唔多好4年啊。好4年，特別頭一擺嚟做嘉賓啊？頭首係做嘉賓，Yeah, from 你 demo start 聽起啊。哦，安真係老椒啊！我 demo 就聽起啊，我過記啊，你曉風啊，謝蓮花龜海啊，對，我按照你紅響會想到幾時要來錄音呢？我諗佢哋我都識下啲講協調英語嘛。哦，你咩事個協調英語 ？Because 我參過一出去協調英語啦，所以我就係講協調英。哦，出邊 ，OK， 肯定你是講你聽隻歌啦，邊嚟學見？你是到邊嚟到只架，把海本啊，教會我上啊，波波昂。冇啊，大會哦。你到落嘢？我巴魯多啲英歌。哦，當然到啲英歌。哦，我真係醉了。亂到啲你去，咁就咪只個頭 heritage 咪成日就在翕小影嘅嚇。對。我知。哇，波波昂，歡迎，真正歡迎。我知你是醉。แล้ว等陣間到對嚟後你講啊，你聽到唔是，當然我未รู้แล้ว佢哋嘅到對去，你聽上對阿貝 Brandon 阿冇名，等人名，學嘅名。我阿冇名叫 Brandon Chong Legend。哦，按道叫你按道吧咯。喂，
你愛我嘛甲我 create 一個哈，叫做布拉登機。你是唔是驚接啦真機？我把到腰背，把到腰背。我不得有啊，布拉真機胖哦。哇！佢早我個做好我食哇，咁好料。你哥啊，你哥做，你只係你哥，你唔是大漢咩？你哥啦，你是大漢嚟嘛？啊，你我咪你當佢你講你先呢，你 OK 布拉真機，布拉真機。亂仔記你啊，唔等陣我每度都係你成我咪薄薄昂學成一股嘅小影機，薄薄昂你聽到翕小影股嘅小影機嘅時啊，捌用過你 film 嘅小影機哦。我頭一用嘅小影機咧是用 mini， 用環境一種嘅 TikTok。啊，你特別你是 SLR 是不是 point and shoot 呢？你是 SLR 正久，你是呢度哦？呢度咧，哦哈，你翕嘅時候，你翕誒即係你是 serious photography 還是頭嘅時？老實講，頭是有做你 photography 嘅 club， 有做一之後裏邊我係就慢慢栽培我，慢慢教我人嚟看。哦。就慢有興趣嚟看啊，這樣快有興趣，有的無就捌到一個國際嘅講師啊，翕小影嘅了講師。講師。有伊就教我 skill 安怎去翕小影哦。哦。點樣學伊哦。了，哎呦，即係恁一人對㗎咧兄，幾多人對㗎？After 翕了小影有8join過啦，淡薄比賽，小影咯，翕小影比賽啊，比賽咯，翕小影比賽咯。แล้ว我ไม่รู้當劍用掉嘅小影機係咩呢？巴魯用掉是啲 Nikon 啲 SLR 咯。特別 digital 啦，digital 嘅。你有感覺到keep 到 digital比如頂到嘅 film 嘅 camera 變做 digital 嘅 camera 有咩無相咧？咩情況呢？伊嘅無相就是講，老實講啦，上個人 beginner 嚟講啦，我講是感覺就是講，較是 prefer 人就是講用 film 是較好啦。because 用 film 嚟講嗬，你係學要安怎去翕小影咯。上講 digital 嚟講嗬，一個人翕你買啲嘢翕嘛，佢放嘅點先係會即係。我都被想個只股啊！你被想只股個翕到。你被 adjust 個真好勢個翕咯。當劍是翕個佢那掉個嚟景一條水啊嗱。就是要紅白地設定咯。老實講啊，嗰時我嗰時就用 film 嘅攝影機較好咯。because film 嘅攝影機嗬，伊嘅 megapixel 嗬，compare 個 digital 嗬，嗰時 film 較水過 digital 咯。還是伊 maybe 靠 depth 無加比迄個 film 安尼濟有可能。你 still 你可以感覺到就是講伊嘅啲翕出來 film 加隻 digital 迄種 3D 嘅，伊隻出來伊看較無呢，成個2D 爾，如果較flat 那會識出來可能。伊識看佢較 flat 咯。even 輔導機秒你買。輔導機 sorry 輔導機。了。你 even 就扮椅啦，你看翕呢個是。你看到成 3D 咯，我是叫 3D。了，我每到對一個對哪一輩我人同我對起人，即個布拉真機哦，你當劍翕小，你聽到佢翕小影嘅時啊，你是用安怎蝦米小影機翕？古早我翕嘅時，我是對我學堂嘅我中學學會嘅。即係當邊嘅事啊。แล้วฮัสซี我是
無收音機嘅，我是甲人照嘅，我甲我嘅迄個 inspector 照嘅。แล้ว我照啊，我甲伊照，伊個甲我講，你行好來，你茫拍甲เรา拍甲เรา，我就記啊。你知下粒收音機啦，唔知是叫我個會記叫拉加。哦，對，哎呦，拉加真貴嘅。嚇，我知嚇，對，真貴。伊講。你茫食掉，你食掉我汽車，伊講你茫食掉咯。然後還是我人間翕下面度翕水啦。哦，即係 fast exposure 啦。啊，翕馬路上面翕下你，人是講你日頭拍啲水入邊啊，伊 flat 出來嘅你光啊。哦 ，reflection 啊。反光。然後你翕下你攝影啊，你要翕架伊下你 resolution 也懸嘅嘛，然後你要用下你 adjustment 啊，然後我慢慢翕咯，隻釘落去嘅嗬，哇減拍架啦，架啦落水，真係貴啊！我話你睇，我上去我去看下你 brand 啊，這邊賣價10,000磅一粒啊。係啦，是咯，你驚？你去攆就攆，你翕相就攆。攆啊，超準啊！แล้วว่ากูจ้าเพิ่ง翕過時候，我嘅我嘛ตัว這邊英國買下你Samsung嘅，แล้วบางยี่嘅啦。แล้ว我去台灣佚佗嘅時候，我小弟啲正翕相應該我拍個撈落去呢，頭殼會吹去嗰啲。แล้ว特別個你相應有拍去哦。小英無歹，我會用過，特別試線啦，外口係卡個咧吹去啊。你佢哋幫啊！我咪你當然對成個講用 iPhone 翕相影有蝦米感覺咧？我感覺到伊因為 iPhone 哦，伊物件新啊，了食水。有當時我翕我看你嘅照影甲你翕嘅。咁水呢？哇！感謝，我聽到，我翕相嘅聽到，因為伊冇看到我翕嘅個嘛。哦，是講呀，我冇講呀 iPhone 嘅角度嚟講啦。iPhone 嘅角度嚟講，人比 iPhone 看下面人翕。特別冇，係你會話我是用 iPhone 嘅，特別伊 iPhone 咧就會做 effect 嘅，我冇做 effect 嘅，我就照我冇 ，because 我本身暑假用你 iPhone 嘅翕嘅時候，隔了嘅 camera 本啊，我暑假翕嘅時候，因為我是冇暑假成個 retouch 或是 effect 嘅，我是會同伊嗰啲很掉嗰啲翕出來 natural 啦，我自己暑假嚟看嘅啦。我都知係咪數哦？冇。學話你嚟講，對我嚟講呢，學 since technology 安尼增加，那若是講，對，我有寫到我 Facebook 嗰度，我講，若是講你話用 Apps 嚟講啦，嗬，咧有乜意思呢？冇，其實我你用對我嚟講，冇，其實你用 Apps 冇 ，because 你用 Apps 嚟講，你本來除掉啱。咩 effect 大家係做到啲攝影水嘢就，你本時未講，全排我經住你咧，我出來你看，就是水嘢攝影啊喎，如果特別是你嘅角度本來啱，你嘅物件本來啱啦，effect 係水嘢。啦對，是講特別我本身我是較 purist 啦，我唔是較 effect 嘅，我是做咩是較翕掉，就是了啊，然後我會 try as much as possible 係lighting 係咪嗰陣時特啲話 phone 嚟翕嘅，我咪特啲，其實頂當時我用白粒 camera 我就 Canon 本嚟，特別每時幫人 shoot 啊，我有一粒 Canon 是 SLR，特別我冇乜用，比較大粒就麻煩嘅事，然後我較濟是當今呢，我直頭。唔係你4粒嚟 Canon 我冇嘅，除非直頭用我 iPhone 翕嘅。我本冇咩暑假用 digital 嘅吧，因為你講啊啲阿妹翕相影嘅時啊，你開下你 flash 啊，我冇時間。你攰你啊，你是免看啊，你是攰粒攰架了啊，冇下你 natural 嘅 feel 啊。特別人唔是有一個，因為有一個成個我唔知叫做咩，唔啷嘅翕相影人講，伊成個隻拗人呢。到啲 flash 呀，伊成個隻拗咧，拍到啲 flash 對面咧，伊做啲 soften 啲 light，其實 softbox 嘅 light 嘅呢。哦，係你是 charge stand。
特別唔是多粒嘅，就唔是咧多粒 softbox，我是講成個你成個有一地面嘅喺度落落去嘅嚇，細粒嘅，就講啊，就講。曉咯。曉咯嚇，你唔是成個，我特別我看過是成個一個成個人連入八啲嘢咧 best 嘅拗，可能係插落去入面嘅是，伊出來開個 soft 嘅。個 box 嘛是自己 DIY 做咯。John 嚇，Vivi 話話。John 你 call 過一道。call 過一句。我話用 computer 講。哦好 ，OK。call 我。OK。嘅แล้วใน softbox อย่างเขาเรียกมันเขาเรียกตัวคัสซุยเนาะแต่ปีอันจอมัน是 natural light คัสซุยอ่ะเดี๋ยว啦你使 set 咪用電腦你咩用 Flash 可以 use 電腦ยัง就是講就是薄昂啊薄昂講咩成個你會使成 even 就是講成日頭先講冷氣嘅點聲是會嚟個了嘛，其實嚟講呢。亦是講你你使冚掉你 fresh 了，係你小應就是講係啲多頂啊，冇係家啲 let 你你 shutter 係個窿咯，有你小應就點樣 then the aperture 個細淡薄咯 so that 你 like the lens can absorb more light 啦哦 aperture 是較細號係一坑其實是較大啊你aperture 大 f stop 大 means 一坑較細咯It close up more 咯。So 那是你 that means 你要翕較濟好是你唔是你 aperture 特別你 aperture 係坑開較大，但 means 你 number 是較細號啦，對唔對？對。伊都後邊嘅啊。都後邊嘅伊 reverse 嘅。了。你講你翕出物件真 sharp 真水咯，係咪？冇就成係 tripod。對啊，你用 long shutter 特別用 tripod 咯。冇準。แล้วว่าผมบอกสุกาหิบอะไรเสียวเองอ่ะลูกหิบแล้ว出來啊，你把就硬嘅。哦，係啦 ，flash 咩嚟？嚇 ，flash 咩嚟？要幾時按摩啊？但你話一樣妙啊呢？要幾時按摩佢個夠硬啊？咱當人個本來夠硬。特別看冇像嘅，看你把嘴。你聽你話講話。佢聽到你搞背個。特別你買冇水喎。係咪做咧？唔知你買嘅聲冇咩水？我用 snowball。我佢聽到聲 echo 上面內聲可能，有鬼喺你厝會話嗎？自擺嚟個。唔係考啊啦，唔係考啊啦。又見下你度朋友背。我聽到你講話特別，後尾佢聽到嘅隻聲成個狗背，可能佢驚啦咯。咁遲了我隻妹啊！喲，這個遲了都隻妹，梗係好命。自放。比如話你買冇水，我買，你 snowball 冇搭，係咪我去話 zoom？你 zoom 未用啊嘛？嚇？未用嘅咩？一邊 connect 啦。你買未好事啦，比如話。咪屬於娃娃聲你講呢？伊成個內聲哼。棒棒咧嗰啲。伊成要內聲，你佢聽伊成個有內嘅 audio feed，很像。我咪驚炸掉 BB 娃娃嘛。你是唔是有咩？阿妹個鬼告訴下禮拜。Sorry，我setting 有問題，我 setting 有問題。我知，我今日聽到。數啦。OK，你數啦，這裡。嚇，你是唔是攞你 feed input 嚇？Because 我 input 下唔對，我 input 唔對。好白啊！我 OK。葡萄籽啊？葡萄籽 OK 啊？即係亂個啦，特別。我伊成個特別葡萄籽成個較冇嚟個。會經裏邊，你講話就係經。葡萄籽講下。你講下你個就係經本。冇人用我琴嘢係你層啊！我驚外口聽。我就係就是叫你入配多琴掉咧，應該是 soften 你 acoustic 起啊嘛，嗬？即係你。伊琴一個鼻話，一定是伊買嘅數嚇。琴一嘛做死，我可能冚錯啊！我可能冚錯買嚇。你在邊？你並俾我講有得個。你成日你叫你買嚇，你計冚起咪成日一個 sound box 嚟咯，成日 sound boost 嚟咯。你配段 soft 嘛？你咪是無 acoustic 被 reflect 對聲咯。呢聲應該是較大咧嘛，較
卡本咧，卡 drive 嚇卡 drive 嘛，卡 drive，個鼻喎伊，你是看唔到麥哦。啊，你看唔到麥嚇，你看你個叫咕咕叫嘛，哎呦。唔要緊，就講唔要緊，白打時我夾架咯。你當然講到啲小英，你讓注意人有正式用樣嘅 handphone 嚟翕小英嘅，你讓就除了 iPhone 嚟就個人用別嚟 handphone。你不要嘔啦！你不要這樣，你為什麼要進去我的房間嘔？你神經病是嗎？嚇，你一隻去講。攞住人一邊有用handphone 嚟翕小影，唔是講翕小水啦，隔了平時 normal 嚟翕小影，隔了人有。阿爸諗白糊。就 OK，就講這到底個地哦，係你新加坡嘅這個炒湖個地哦。炒湖我聽未到，你話係你個地？炒湖啦，炒湖，唔是卜卜。是卜卜昂，炒糊了 OK， 咱講下 OK， 咱一人講成我未รู้即係特晚都嘛是講嘅咯，用 iPhone 翕即係บลาจัน嘅แล้ว曉樂呢曉樂錄個叫即 DSLR แล้ว特別平時翕相影錄用你 handphone 嚟翕相影嘅當時。handphone 是 improvise 嘅啦 ，handphone 是 like because handphone 2 megapixel 嘅嘛，伊嘅 resolution 真係 low 嘛。So handphone 我是隔一時間來用啲 supermarket 嘅compare 用啦，有時 test 嘟咧，有時去 just 嘟嘛，咧compare 啦，幾字嗬？mình giờ chiếu xe hay là giờ攝影機嚟翕者啦？你攝影機是係咪？你 camera 你 phone 係咪 phone？ 我係 phone 是 no 嘟。嚇 no 嘟嚟啦，哦 OK。唔會 KIA。no 嘟嚟啫 ，no 嘟係嘟嘅啦，係啊。那是個這裡呢？這裡卜卜昂呢？卜卜昂冇用 no 嘟啦。哦，你朋友是有用你 handphone 嚟翕下咩物件？là si sangat bagi cak kamera dia jamnya si sangat just temporary hit nya si audio jamnya hit lo. Dan why handphone itu quite cool lah, but at least 4 megapixel so. Oh. Tapi lens okay, lens 水往時就係4 megapixel，特別 lens 係夾嘅咧，小sensor 個夾嘅出來是小影無水嘅咋，成個噗嘅呢小影。你獨家是用啊你？我地牌哦，地牌啦。我lens是扣帶是哦。扣晒啊！扣帶哦。扣帶 lens。扣帶 lens。哦。扣帶 lens 依個嘅 lens 較好。哦。lens Sony Ericsson 咧，依度用依個嘅係咪啊？依 Sony Cybershot 嘅 lens 咯。哦。แล้ว Cybershot 是啦，係2000嘅lens 嚟。แล้วแต่ว่าไม่ใช่เทคโกนี่เทคโกจะไม่เทคโก用你 iPhone 嚟翕相影嘅，還是你用別嘅 camera？ 我是冇翕過啦，我電話是頭擺可能嘢嚟翕嘅。哦，你自己冇去翕相影嘅？我冇。有啦，有陣時翕冇事做啦，翕人困啊，翕人。哦，你冇講正式去研究翕嘅 photography 翕 series 翕 photography 就冇啦。冇。你平常時你翕相影啦，冇時間。特別你平常時是翕是成講啊，咪 capture something 啦，好潮咪嘅先啦翕啦。是咯。然後好潮呀，我哋capture 起來，翕起來。แล้วข้าเจรังสิ翕รู相影咧，別人翕รู相影。有啊，相影機翕我。唔是翕รู啊，翕相影嚟翕รู啦。我本唔知啊，但是我困掉啊，人就。翕啊！我在 online 看到個正啊，你困嘅相影。
嚇嚇，的哥坤嘅時候，好啊，坤的哥 .com 咪好啊，咪好啊，正線嘢後就係盤嘢啊。แล้วโอเคแล้วไม่สื่อสารแล้วไม่講話當今亂最人個有成個印咯，係影出來係佢就是 digitally exist 呢當今。有印。最講有印，即係薄薄昂啊。曉樂講。有啦，因為有時驚下咧，有時有甲朋友看家己翕嘅小影嘛，所以有時伊人講 good opinion 嘅小影啦。所以較好嘅就夾去寫咯，是驚講有時 memory 有時本起來有時伊嘅 DVD 接到別人嘅電腦伊 not compatible 伊家己 auto delete 伊嘅 photo 嘛，所以有嘅 photo 夾去寫咯，唔寫中了啦 4R size 咁咯。哦，你是成個寫起來保險嘅，你可能 in case 是你 digital 嘅保起來講，如果有 at least 一定寫出來啦，嗱。是啊。誒，我每日當今買去寫 4R 嘅時候，應該怎去寫？你人 memory card 我 save 個 pen drive 海人哦，嚇！啲我隻股唔係做啊，所以冇面唔知嗰陣寫啊。定當時換車佢去可以一款嘅 film 填一個一款一個 envelope 咧是係一期啊是寫裏面啊，你嘛？伊 film 啦有家己嘅 number 嘛，都可以貼伊 number 就類下你伊類 cash bill 嘅咯。嚇！對咧，以後你計一條單咧，到底伊個 envelope 會冚落嚟，一條單咧貼出來，嚇。誒，美國咗啦，即叫嚇，即個戰機。我發覺啊，你講到寫小影嘢嚟flash drive 嚟寫啊。嚇。你邊啊無興，咁樣興家己做啊咯，家己去下你 Tesco 位啊，然後佢8粒啲啊，並你個插你家己寫啊幾好呢。哦，你成日係你家己去，你揀家己 select 咪得條。你咪使 edit。你在 edit 啊，你咪係你小影傾啦，你係咁做啦，就人做啊你 design 啊對咯，你按照去做本嚟咯。哦，所以其實家己嘅小影下面，然後佢 upload 你唔同過人，你肯定獨斷翕還是一頭印出來啊？一頭印出來，哦，一幾粒機器嘛。哦，一幾粒機器，然後你就去下邊睇你小影就去攞嚟做物件，一頭印出來學亂，就耍啦。我有去看過迄個人印迄個人搞印的小影規張大張的。哦，我不看過，往前 Costco 有賣啲 canvas 嘅就大張，唔知幾潮拍幾潮。我咪看隻大張嘅小影哦，我看到個 video。等我看看有我啲看到。我看到 video 嚟講下，我全部我自己 camera 就得咯。哦 ，OK 到這邊。我你看只大條就大條，我係小影啊，當自己講就成。等陣我入嚟這邊，等陣。快啲！快啲！我快啲話小影啊，每人。係嘅一萬啊，估下我看未到喎。等陣要問看嘅啦，等陣我刷問。見叻哦！對啊，我看未到。很屌嘅聽眾看到。我個看到你邊講話個。但係好寫啊！大張嘅 canvas 小影咯，我係使去當然使做嘅嘛，咁樣冇講就貴。然後你看大張嘅小影嗬，我頭先看啲小我頭錯。我個看到呢啲寫頭毛個。你叻一個呀？一分鐘後兩個看到。你看呢啲寫頭毛？我看你 chat room 嘅人看，用 chat room 人看到。chat room，我 chat room 走去到落去。我冇 chat room crash 嘅嚇。我冇 chat room 去喎呢 anyway。แล้ว OK，咱咪差唔多要收線啦。咱就是個要講個咪播唱講下小影嘅物件。會話話呢？係曉樂講下。
我個應該語話唔知啦，啊是路應該會知啦。啊，古早條邊咧路那邊啊，伊本有一間小英店嘅小巷啊，攏有去過。哦，我知啦，中途啦，特別畢業嘅是小英特別去邊翕嘅嘛。咧有我是去那邊翕啊，係咪啊？啊，我係喺你 monitor board 嘅小英加 passport 嘅，愛做 passport 係小英咯。個畢業嘅你畢業嘅小英？啊，有咯，愛清大咯，喺你本是去那邊翕嘅。嚇。我嘛捌伊啊頭家娘嘅嘛，特別啊頭家是pass away 咗啦，I think 是何七嗬，應該是何七拍破嘅頭，then pass away 嘅。喲呀！then 啊，我是聽我媽講嘅啦，因為伊捌伊人嘅嘛。then I think 先伊家己嘅，伊嘅 wedding 是在美納翕嘅。特別伊帶我去小巷翕我家己 photo 咯。哦。我們是用伊人啊，佢哋uncle用佢哋邊啊，用伊邊去播，我有時。哦，對，伊成個笑小英，笑小英。哈，伊人播個真水哦。哈。是啦，伊成個伊笑伊小英啊，成個 Photoshop 嚟看啊，特別是用特別小英嘅去做嘅咯。用做嘅嚇。then 伊uncle 其實伊 uncle 佢真係 professional， 伊講錄歪淡薄了，伊就講錄歪到落位啊，伊個錄坐跌淡薄啊，你頭啊，你 angle 啊，嗰個錄啊是個 key。啊對，嚟，下巴嚟向大嘅淡薄下，啊แล้ว淡薄多手柄做啲目睭看，看嚟淡薄白較大，淡薄下目鏡歪淡薄。對目鏡本伊講後面啊，伊講目鏡教我人嘅後面 eyelid 啊無 parallel 啊，所以直直來敲，甲伊滿意，然後伊甲翕嘅哦。哈哈，老師傅這個老師傅。一定當今人要想去 passport 要做，馬來西亞做 passport 佢調去翕小 passport 時候應該係免呢。誒對啊，哈，頂住我其實成個有啊。我到啲檳榔嘅位，啲檳榔嘅位咧做 passport 咧後背我去翕，了有一個番拿布包頭嘅，隻小嘅，隻趣味嘅，了我甲我幫佢翕，了伊教伊吼是一轉伊一轉喺起轉喺落嘛，伊無像個海啊，了伊甲我講。伊叫我小管啊！伊講冇夠濟咧，叫我嚇，伊叫我箍個鏡，淡薄叫我做一鏡，淡薄。叫你地板鼓啊！伊加係鏡一個小管嘛，所以叫我較淡薄較辛苦較硬淡薄。啊！你食慘嘅㗎，你做係咪啊？電機啦，做 IC 上嘅咯。啊，未最好時候，伊個你翕落去了喎。哦，你是講你去做時很時個你翕嘅啦。就係係咯，嗱會最好勢，我翕落去咯。你個一世人咧用掉啦，咯，但係做喺到底做烹機啊。誒，無論愛女啊咯，做烹機一箱3包。誒，特別往時有冇鬼翕嘅，往時直頭用到啲啲舊嘅時候應該。誒，美國裝啊。啊。我有咪講過，你講到話你翕小英啊，你講阿妹借落去就翕啊嗬。我講你講啊，這邊嘅多這邊啊，你去。你 post 店啊？係 post 店 ，post office 啊？啊 ，post office，你去伊有你 machine 後，你去翕小英，你落去，你直頭翕啊嘛。哦。然後我嘅朋友嗬，伊唔知啊，頭一刀用啊，伊坐落去，伊悄翕過了做啦，你看到小英就甲他靠你頭，唔會你悄搞伊。啊！哦，你其實嗰啲潮，一直是成家人係 photo booth 咯，嗰啲 photo booth 啊，你自己做。Yeah，對。Mr. Bean 用嘅你嚇。Mr. Bean 用嘅。好笑，你特別啊，我那時講就有水嘅時候，應該要記好啊。你我特啲即係放即個 episode 嘅時，我係使放人翕水嘅時候，應該可能看。我那時講當然到一邊人啦，隔了人啦，有參加人講話，那時講有翕時除了係個。德哥是比較你翕人困嘅時候，因為嚇，當時人夾就聲係話，會話叫我都翕水嘅時候，了個德哥夾人困嘅時候，葡萄枝夾水嘅時候，係話，葡萄枝冇咪講到，葡萄枝了。我係買表示。哦，你買表示嚇，了個有即個嚇
波昂，伊叫你夾一條隻水小英，好啊，報實際隻幫嘢報起，是打時哦。阿 John 啊，學會使哦。會使，就住嚟，曉落啊。啊 ，please email 好啊，特別問用 Skype 叫我，你叫 email 好啊 ，please。啊，我叫 JPEG 發學會使哦。會使。你寄 JPEG 發啦 email 後，或者我報實啲話 show 嘅，แล้วก็即係博昂應該有啦，小英水已經是點好啊，แล้วก็即係你寄後啊，你小英咯，即係學習拉陣嘅，叫你小英咧，那是你買定得你買小英喎，你買協嘅小英喎，冇啊啦，伊有個少啲厝個，你都叫你買用你 iPhone 協上水，我有一條。大我嘅厝面大我嘅厝外口呢，我翕到第水嘅了。哦，是啊是啊。好 iPhone 翕嘅物件其實就水嘅。對啦，特別我看啲 computer 會看我 post 嘅 Facebook 啊，然後無面比 iPhone 裏邊啊，內裏根本無像嘅。安怎？我就是講 iPhone 嘅時看是就水啊，放起後那是實無水嘅。Because 你 iPhone 4 Retina display 數啦。對啊，伊 resolution 高咗就。哈，對。好啦，感謝各位聽眾嘅收聽啦！這個禮拜講翕小英，咱就使出翕小英，愛得做模特是做小英翕小英嘅攝影師，แล้ว是攝影師，แล้ว個有你禮拜個到底嚟聽我講幾個數，讓自己俾老掉聽我講幾個數咧，特別收聽，掉接落去收聽，感謝各位聽眾嘅收聽，你禮拜咱個嚟再見佢，拜拜，講拜拜。拜拜。